층간소음 때문에 홈트하기 망설여지시나요? 아디다스 요가매트 하나면 걱정 끝. 10mm 두께의 폭신한 MBR 요가매트 하나면 층간소음 걱정 없이 운동에만 집중할 수 있어요. 쿠션감과 보관력은 기본, 미끄럼 방지 처리까지 되어 있어 안전하게 운동할 수 있답니다. 휴대와 보관도 간편해서 언제 어디서든 홈트를 즐길 수 있다는 사실. 층간소음은 줄이고 운동 효과는 높여주는 아디다스 요가매트로 홈트 퀄리티를 한 단계 업그레이드 해보세요. 실제로 사용해보신 분들은 두꺼워서 층간소음 걱정이 없고 쿠션감이 좋아 무릎에 부담이 없다고 하시더라고요. 디자인까지 예뻐서 운동할 맛 난다는 후기도 있어요. 가격은 좀 있지만 써보면 역시 아디다스 라는 말이 절로 나올 거예요.